అనుమానం మీద ఇతన్ని అన్ని వెరిఫికేషన్ చేసిన తర్వాత జగిత్యాల జిల్లా కొరుట్ల మండలం ఐలాపూర్ గ్రామంలో గణిత ఉపాధ్యాయుడు బత్తల రాజేశ్వర్ పదవి విరమణ సందర్భంగా ఘన సన్మానం నిర్వహించారు. ఫంక్షన్ హాల్లో జరిగిన ఈ కార్యక్రమంలో విద్యార్థులు, సహచర ఉపాధ్యాయులు, గ్రామస్తులు పెద్ద సంఖ్యలో పాల్గొన్నారు. ఆయన బోధనతో ఎంతో మంది విద్యార్థులు ఉన్నత స్థాయికి ఎదిగారన్నారు. కఠినమైన విషయాలను సులభంగా అర్థమయ్యేలా బోధించిన గురువుగా రాజేశ్వర్ పేరు సంపాదించుకున్నారు. Gracias.